해줘야지. 이런 모양 가고. 뜨거운 물에 한번 데쳐서
거의 안 나와요. 짜장면 다 한 거예요. 씩 나가는데 이빨이 하나씩 나가는데 어떻게 안 먹고 한다는지. 감자 전분만 저희는 100%로 쓰고 있고요. 그리고 감자 전분에다가 이제 탕수육 반죽을 시작하겠습니다. 계란이고요. 계란 혼자만 따로 모아놓은 거예요. 물을 넣으시면서 농도를 맞출 거예요. 질어질 수가 있기 때문에 처음에 좀 부족한 듯이 넣고 중간중간에 농도 보면서 물 보충해주면 됩니다.
양파에서 맛을 빼기 때문에 양파 향이 볶음밥에는 많이 나요. 그래서 느끼하지 않고 양파가 들어가서 볶음밥은 많이 먹고 하셔야 돼. 면 나왔습니다.